بسم الله الرحمن الرحيم. يا أيها الذين آمنوا وابتغوا إليه الوسيلة. صدق الله العظيم. তোরা দুরূদ শরীফ পড়ো। صلى الله على سيدنا ومولانا آله وصحبه. صلى الله على سيدنا ومولانا وعلى آله وصحبه. صلى الله على سيدنا ومولانا وعلى آله وصحبه وسلم. হযরত হাজিরিন, বড় নেক মজলিস, আর নেককার আল্লাহর বন্দা অকল ইনো আইয়া হাজির অইছে। অগুর জরিয়ায় আল্লায় আমারে মাফ করি দেউক্কা, কউক্কা আমিন। হুজুরে ফরমাইন, কুনু নেককারর দলর মাঝে কুনু গুনাগার গিয়া ঢুকি গেলে আল্লাহর বড় দুখ লাগে। এর দায় ইমাম শরফুদ্দিন বুসিরি রহমতুল্লাহ আলাইহি লেখি গেছইন, لعل رحمة ربي حين يقسمها। যে সময় আল্লায় রহমত নাজিল করইন, تأتي على حسب العصيان في القسم, গুনা আন্দাজা রহমত নাজিল করইন। যারার গুনা বেশি, এরার উপরে রহমত আল্লায় নাজিল করইন বেশি। কউক্কা আলহামদুলিল্লাহ। ই দলিলর উপরে এতরাজ আনইন যে গুনাগারর উপরে তো বেশ রহমত নাজিল অইতো, কারণ কিতা? নেককারর উপরে রহমত বেশ অইতো, নায়নি? কথার বাইলটা অলা নায়নি? হুজুরে ফরমাইন না, একটা মানষে গুনা করার বাদে যে আল্লাহ অউ পরিমাণ পরেশান অইন যে আমার বন্দাগুয়ে নি একবার তা হাত দিলে তওবা করিলায়, আর আমি দুজখ থাকি খালাস দিলাই। আল্লাহ অলা অপেক্ষাত থাকইন। অন্যান্য নবী অকলর উম্মতে গুনা করার নিয়ত করার লগে লগে নামায়ে আমলো গুনার লেখা অইগেছে। শয়তানরে যে সময় লানত প্রাপ্ত করিলাইলা আল্লায়, فلعنة الله على الكافرين, শয়তানর সাত আসমানো সাতটা নাম, এক নাম নায়, সাত নাম তার। ইটা এক নামর অর্থ বহু বরকতওয়ালা, বহু নেক বরকতওয়ালা। সাতটা নামর, ছয়টা নামর অর্থ। আর শেষে আল্লায় 7 নম্বর নামো গিয়া হে বরবাদ অইগেলো, তার জিন্দেগি বরবাদ করিলাইলো। তখন গুনাগার গিয়া পড়ি গেছে নেককারর দলো। আল্লাহর বরদাস্ত অয় না যে আইয়া নেককারর দলো ঢুকি গেছে, আমার গিয়ে গুনা লইয়া যাইতো না। এই বেশ করিয়া ফিরিস্তা আমার রহমত নাজিল করো, যার কারণে তার সারা গুনাখানাইন মাফ অইয়া হেও নেককার বনিয়া যায়। উমর রাদিয়াল্লাহু তাআলা আনহু সওয়াল করইন, ইয়া রাসূলুল্লাহ, আমরা যে জানাজার নামাজ পড়ি, আমরারে আল্লায় কিতা দেইন? হুজুরে ফরমাইন, মইয়িতর জানাজার নামাজ পড়ার বাদে আল্লায় জিন্দা অকলর উপরে বেশি খুশ অইন, আর যা জানাজার নামাজো হাজির অইন, সারারে অউ জাগাত থাকতে থাকতে নামাজ বাদে আল্লায় মাফ করি দিলেন। ইয়া রাসূলুল্লাহ, এর বাদে আমরা ফায়দা কিতা পাইমু? আর বুলে, যারা জানাজার নমাজো হাজির অইবো, এরারে আল্লায় 2 কিরাত সওয়াব দান করইন। সাহাবায়ে কেরাম তো বেয়াদব আছলা না, জোড় হাতে খাড়া অইয়া, ইয়া রাসূলুল্লাহ, কিরাত কতখান? বুলে, যারা জানাজার নমাজো শরিক অইলো, নমাজ পড়লো, উহুদর পাহাড় যে পরিমাণ, অউ পরিমাণ 1 কেরাত সওয়াব। আর যদি নমাজ পড়িয়া আয় না, দহন করতে শরিক অইয়া মাটি দিয়া থাকি যায়গি, তে উহুদর দুই পাহাড় পরিমাণ সওয়াব পাইলো 2 কিরাত। আমরারে আল্লায় কুনু ফাকির কম দিছইন না। কুনু সুরত আমার হবিবর উম্মতকু ফতোয়া আইউক, আর আমি ছাড়ি দিই তারে খালাস। কোর্টো দেখছইন না নি? সরকারি পিপি থাকে এগু। নায় নি বা, থাকে নায় নি? যদি ইচ্ছা করে পিপিয়ে হাকিমরে বাধ্য করতো, সবটা হুনার বাদে পিপিরে জিগাইন যে, কি পিপি সাব, আপনার কুনু মন্তব্য আছে? যদি পিপি বাইর অই যায়, কইবো আদালত, এই 3 বছর ধরি জেলো, থানাতও শাস্তি পাইছে, হাজতো আইয়াও শাস্তি পাইছে, জেলো শাস্তি পার, শাস্তি পাউক তার দোষীর কারণে, কিন্তু সরকারর বড় ক্ষতি অর, সরকারর খরচ যার তার তলে। মাতখান ফেসাইল বুঝবায় নি। অতদিন অই গেছে, এরে বেইলে দিলেও মনে হয় ভালা অইবো, সরকারর ক্ষতিটা অইতো নায়। হাকিমরে বাইর করি দিছে, তাইনও দেখইন হাছা তো খাওয়ানি লাগের তো সরকারি বেইল গ্রান্ট। হুজুরে ফরমাইন, 40 জন মানুষ যে জানাজাত শরিক অইন, এর মাঝে একজন অলি থাকইন, আর এই অলির জরিয়ায় মইয়িতরে আর তামাম জিন্দা অকলরে আল্লায় মাফ করি দিলেন। হযরত উমরে সওয়াল করইন, ইয়া রাসূলুল্লাহ, যদি 20 জন থাকইন? কইন, এর মাঝে একজন অলি। 10 জন থাকইন, এর মাঝে একজন অলি। ইয়া রাসূলুল্লাহ, যদি আর মানুষ থাকইন না, মাত্র তিনজন মানুষ থাকইন? হুজুরে ফরমাইন, এই যে তিনজন জানাজাত থাকবা, এই তিনজনর মাঝে আল্লায় একজনরে অলি বানাইয়া আস্তা হাজিরিনরে সারারে আল্লায় মাফ করি দেয়। তে হকলতার ওসিলা লাগে, লাগে নাই? আইজও ঠান্ডার দিন, আপনারা তশরিফ আনছইন, আন্দাইর রাইত কারেন্ট জ্বালাইছইন, ঠান্ডা লাগতো না করি কাপড় ফিন্দা লাগের, মোজা ফিন্দা লাগের, যান বেশি তকলিফ অয় গরম পানি খাওয়া লাগের। অলা নায় নি? ইগু অইলো কষ্ট দূর করার ওসিলা। ও আল্লায় কইন, তুমরা দুনিয়াত থাকতে ওসিলা ধরিয়া আমার গেছে আও। বহু জিনিস ওসিলা আছে, বহু জিনিস ওসিলা আছে। একটা কুকুর রাস্তা বায় আটের, আর হে বেড়া লাগি গেছেগি, পাও বেড়া লাগিয়া ছটফট করের, ছুটতো পারের না। আপনে যাইতরায়, চকুত বাজি গেছে, যদি তারে ই মুসিবত থাকি ছুটাইয়া আপনে যাও না, হাশরর ময়দানো আল্লায় আপনারে জবাবদাহি করি লইবো। কেনে ওটা আমি মখলুক তুমার সামনে বিপদো পড়ছিল, সাহায্য করছো না। ও বন্দা, আইজ আমার গেছে তুমার কুনু সাহায্য নাই। ইয়া আল্লাহ। একবার মনে হয় 20-22 বছর আগে, সাফ আমরা যাইয়ার এক জলসাত, বার্ষার দিন, এই আর অউ পার থাকি হপারো যাইতে বাঁশ দিয়া মানষে হাকম দিছে, দুইটা বাঁশ দিছে, আর পানি শা শা করি যার। আর একটা কুত্তায় চাইছে ওপার থাকি হপারো যাইতো কি বাঁশর উপরেদি, দুই বাঁশ দূর আছে। আর মাঝখানো গিয়াও আক্তা আস্তা দুইও বাঁশর খরেদি তার বাউর খরর, বাউর ঠেং হামাইছে আর বাঁশে চিপা মারি ধরছে। পানিত কল্লা বুড়ায় আর উঠে আর ছটফট ছটফট করে। সাব আগে গাড়ির আগে জিপ, আমরা খরে চকুত বাজি গেছে। শাইস্তা মিয়া ড্রাইভার জালালপুরর কইছইন, "গাড়ি থামাও।" গাড়ি থামাইতো আমরা কেউররে কিচ্ছু কওয়া না। যেলা অলি ওলা কাম রে বা। আগলস দরজা খুললেও তাইন আগামর দিকে, আমরা ফাল দিলাম, গিয়েছি। আলতাফও আছলা লগে। সাব, কিতা অইছে? বলে, "না রে বা, একটা কুকুর বড় বিপদো পড়ি গেছে, তারে উদ্ধার করা দরকার।" সাব, আমরা যাইমু, আমরা যাইমু। উবা করিয়া কেউ আর উঠইন না। আলতাফে কইন, "ভাইসাব, আমার ডর করের, আপনে উঠইন।" আমি যাইমু নে। এখন উঠার বাদে সাবে কইলা, "যাও, কামড় মারতো নায়।" কান্দাত গিয়া তার বুকুর তলেদি এক আত দিও, আর পাওদি বাঁশটা থুড়া হের করি দিও, উতা ছুটাই আনো। ইয়া আল্লাহ। অউ যে ছোট বাইচ্চাইন্তে 1 ঘন্টা, 2 ঘন্টা মারে না পাইলে, পাওয়ার বাদে যে একটা খুশ অয় আর একটা মহব্বত বাড়ে, আজ্জা করি দিলে, আর মায়ও বুকু দেখারে দৌড়াইয়া, তে আমার বাইচ্চাগু আমার জানো আইয়া লাগছে। হস করি নিতেউ ফাল দি উঠিয়া হুরুতায় যেলা ধরইন। দুইও আত আমার দুইও কান্দেদি, তার গতর তো ভিজা। আর খরর দুইও পাওদি বেড়ি লাগাইছে। সাবে কইলা, "লইয়া আইও।" আর মানুষ জমি গেছে না রইয়া রাস্তার মাঝে। এখন আমি লামাইতাম পারি না মাটি। ধরছে যে কাপড় উয়ার দেওয়া নাই পারি দিব। যেমনে ওলা ধরছে, লামে না। আলতাফরে কইলা, "ও আলতাফ, অউ দোকান দেখিয়ার মেরি বিস্কুট আছিল ই সময়। মেরি আছিল জানি বিস্কুট। ধরো, 4 আনার মেরি বিস্কুট, 4 আনায় আটখান মেরি বিস্কুট ই সময় দিত।" আনিয়া দিয়া ওখানে মাটিত থুইয়া বউত ছলবল করি লামাইছইন। কইলা, "গাড়িত উঠি যাও যাই।" খালি গাড়িত উঠা লাগছে। ইটা পাও দি আছড়িয়া ফালাইয়া ফাল দিয়া আছে গাড়িত। কইলা, "দম লও।" আরো মানষে বেরিয়েছে, বুঝা যায়, খাই দিব অকলরে, লগ ছাড়তো না। কতিল বাদে কইলা, "এই ফালাইছে আরো আনো। আর আপনারা অনো থাকিয়া বুঝারে কোনো সুরত বেরিয়া রাখো, আমরা কোনো সুরত হরি যাই।" যাউক, আল্লাহ, গাড়িত উঠিয়া দেখি, মাত নাই, কথা নাই, গদ্দা নাই, দারে চকুর পানি পড়ে। ইলা তো চাওয়া যায় না, আমরা ওলা বারিক করি, হের করি চাই। তান চকুর পানিয়ে ঢালা ধরছে। ফেঞ্চুগঞ্জর ইনো পুল আছিল না ই সময়, গাড়ির নৌকায় গাড়ি ফাড়ি দিত। নৌকাত উঠি আনলে কইলা, "ও আলতাফ, আমারে আমরা পান দেও।" যেন যাইবার অনো গেছি গিয়া বয়ান বয়ান করিয়া, ঘরো যাবার বাদে, খাবার বাদে, কইলা, "রে বা, হুনো, আইজ আমার এক পরীক্ষা গেল। আইজ আমার উপরে এক পরীক্ষা গেল। আল্লায় যুদি তার দয়া দিয়া আমারে পাস না করতো, তে আমি হাশরো আতকড়া আমার লাগি গেল নে।" আল্লায় কইলা, "ওরে গোলাম, আমার একটা মখলুক তুমার সামনে বিপদো পড়ছিল, ধান ঝাড়কি ডুবিয়া মরি যার। তুমার চকুর সামনে পড়ার বাদেও তুমি তার উপরে এহসান করছো না, আইজ আমার গেছে তুমার কুনু দয়া নাই। আমি আল্লার গেছ থাকি, ই সুয়াল থাকি আল্লায় আমারে বাঁচাইছে।" এটা কুকুর, ইটা চিন্তার ব্যাপার নি না, না? কুকুরও, এটা হিন্দু মানুষ হোক, খ্রিস্টান হোক, বৌদ্ধ হোক, এহুদ হোক, নাসারা হোক, মানুষ জাত বলতে জিরো, যে কোনো জানদার বলতে কোনো বিপদো পড়ে আর আপনার চকুর সামনে পড়ি যায়, যে আপনে তারে বিপদ থাকি মুক্ত করার চেষ্টা না করিয়া যাইতায় না, ইটা ইসলাম ধর্মর ভিতরে নাই। এই চেষ্টাটার মফিল থুড়া আমি দুইটা কথা কইয়া আপনারে বুঝাই দেই। খানেকা মানে জিক্রর মফিল। ই মফিলটা কান থাকি উৎপত্তি অইলো? এক বদউই বেটা রসুলুল্লাহর সামনে আইয়া কয়, "ইয়া রসুলাল্লাহ, আমি একটা প্রশ্ন করতাম আমার।" বুলে, "আমি জীবনে বহুত গুনা অকল করিলাইছি, আমার গুনা খানাইন মাফ অইতো কিলা?" হুজুরে ফরমাইলা, "কি পরিমাণ গুনা করছো?" বুলে, "সীমাহীন গুনা করিলাইছি।" রসুলুল্লায় দেখাইলা, অউ যে গাছ বৃক্ষ যা দেখরায়, লতা পাতা আছে, অলা গুনা অইবো নি? বুলে, "ইয়া রসুলাল্লাহ, এর চেয়ে বেশি গুনা করিলাইছি, অলা ডরাইছে গুনারে দি, এর চেয়ে বেশি গুনা আমার অইগেছে।" কইলা, "উপরেদি চাও, কিতা দেখরায়?" বুলে, "আসমানো সিতারা অকলে ভরা, তেরা।" বুলে, "গনিতায় পারবায় নি?" বুলে, "ইয়া রাসূলুল্লাহ, গনবার ছাড়া তো অইতো নায়।" বুলে, "অউ পরিমাণ গুনা অইছে নি?" বুলে, "এর থাকি আরো বেশি গুনা করিলিছি।" গুনারে অলা ডরানি ডরাইছে। হুজুরে ফরমাইলা যে, "তুমি একবার পড়ো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর।" তাইন কইলা, সাহাবায়ে কেরাম বনো, কইলা না, তুমি জুরে আওয়াজ দি পড়ো, লা ইলাহা ইল্লাল্লাহ, কলবর বায় করে। সারায় কয়বার পড়লা, কইলা, "ইয়া রাসূলুল্লাহ, এখন আমার কি অবস্থা অইছে?" হুজুরে ফরমাইলা, আল্লাহ ছাড়া কুনু জিনিস আছিল না। আরশুন ফিল মা, পানির উপরে আছিল আল্লাহর আরশ। যে সময় আল্লায় আরশ বানাইয়া উপরে নিলা, ই সময় আরশর খাপ বন্ধ অয় না, আরশে থরথরাইয়া কাঁপে, নিচেদি পড়ি দিত, পড়ি দিত। কুন্তা দিয়া ফিরিস্তা অকলে পারলা না, তার কাঁপা ডর বন্ধ করতা। অউ আল্লায় তান কুদরত দি আরশো লেখি দিলা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আরশর কাঁপা বন্ধ অই গেল। আরশে সওয়াল করলো, ইয়া আল্লাহ, আপনার নামর লগে যে আরোকটা নাম, ই কে? বুলে, এ আরশ, যুদি হেনে আমি সৃষ্টি সারার আগে করতাম না, তে তুমারেও পয়দা করলাম না অনে। শেষ জমানাত তনে জমিনো দিমু, তাইনউ স্রষ্টার মখলুকাতর শ্রেষ্ঠ ব্যক্তি আমার আখেরি জমানার হাবিব মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ নামর খাতিরে তুমার অশান্তি দূর অইতো। বুলে, ইয়া আল্লাহ, তানে সশরীরে আনিয়া আমরারে আরকবার দেখাইবার ওয়াদা করো, তে আমরা শান্তি অইমু, আর নায় আমরা জমিনো ভাঙ্গিয়া পড়ি যাইয়ার। রসুলুল্লাহরে দেখবার আশা। হুজুরে ফরমাইলা, তুমার তানরে সশরীরে আনিয়া আমি আরকবার দেখাইমু। মেরাজ শরীফর কারণর মাঝে আরক ঘটনা, কারণ লেখো। যাও। অউ কইলা, ইয়া রাসূলুল্লাহ, ই কলমার মাঝে অত মাহাত্ম্য কিতা? হুজুরে ফরমাইলা, এসো, সাত আসমান, সাত জমিনর মাঝে আল্লায় যততা পয়দা করছে, তামামতারে যুদি এক পাল্লাত তুলিয়াও রাখো, আর খালি কলমা শরীফ খান অতখান লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ এক পাল্লাত তুলিয়া রাখো, তে আল্লাহর তামাম মখলুক থাকি, সৃষ্টি থাকি, সাত আসমান জমিন থাকিও লা ইলাহা ইল্লাল্লাহর পাল্লা ভারী। অউখান থাকি হালকা খানেকার জিকির অউ উৎপত্তি। অউ যে তখন ইতা খানেকার জিকির অকল পাইলা কইতা, কইতা দলিল আছে নি? দলিল তুকাইলে হকলতা আছে। জানিবা? দলিল যুদি দেখে না, তে নাচিয়া ফালাইয়া বেটাইন বেটিন এখানো অইয়া মদ গাঞ্জা খাইয়া বাদি রিয়ালো লাগা নাস্তা রাইত উপাস রইয়া ফালাইয়া, ইতার দলিল আছে নি? হ্যাঁ? অউ খানেকা আরম্ভ অইলো আল্লাহর হাবিব থাকি। অউ কইলা, "ইয়া রাসূলুল্লাহ, আমরারে আরো কুনু জিনিস শিক্ষা দিয়া দেউক্কা, আমার গ্রামো গিয়া আমি মানষরে হিকাইমু, তারাও সওয়াব পাইবা, আমিও সওয়াব পাইমু।" হুজুরে ফরমাইলা, "আমার লাখান অজু করিও।" কথাটা খেয়াল করি হুনিও রে বা। "আমার লাখান অজু করিও।" বলে, "ইয়া রাসূলুল্লাহ, আপনার লাখান অজু তো করা সম্ভব নায়।" বলে, "অজু করতে সময় প্রত্যেকটা অঙ্গ যতখান ধোয়ার হুকুম আছে ফরজ, তিনটি বার করি ধইও। প্রত্যেকটা অঙ্গ তিনটি বার করি ধইও। এইভাবে অজু করো, তে আমি খালি নবীর অজুর সওয়াব নায়, 24,000 পয়গম্বরর সওয়াব তুমার তান নামায়ে আমলো আল্লায় লিখি দিবা।" অজুখান আমরা যদি অলা জুইত করি করিলাই, আমরার ফায়দা নি না ক্ষতি বা? জুইত করি অজু অয় না, তে তো নমাজ অইতো নায়। এর বাদে কইন, "ইয়া রাসূলুল্লাহ, আরো অজুর বাদে আর আছে নি কুনটা?" বলে, "অজু করার বাদে ভিজা আত দি তুমরা মাথারে মসে করবা।" বলে, "ইয়া রাসূলুল্লাহ, মাথা মসে করলে কি ফায়দা অইবো?" বলে, "ভিজা আতর নিচে যত গেছা চুল পড়বো, অউ পরিমাণ অসংখ্য সওয়াব তুমরার নামায়ে আমলো আল্লায় দান করি দিবা।" আমরার ক্ষতি কুন জাগাত? কুনুখানো আমরার ক্ষতি নাই। ইতা অজু হিকাই দিলা কে? আল্লার নবী না, না। তো আল্লায় কইন, "ওসিলা ধরিয়া আও।" يوم ندعو كل أناس بإمامهم। হাশরর ময়দানো আমি কুনু মানষরে একা তুলতাম নায়। আমি ইমাম, লিডার সহ, যাইন যানে লিডার মানবাও, তানে সহ লইয়া অউ সমস্ত মানষরে তুলমু দলবদ্ধ হিসাবে। তফসিরে রুহুল বয়ান, জামে মানে তফসির, যেখানোর উপরে কুনু আলিম অকলর হক নাই। কুনু লেখরা, হাশরর ময়দানো আল্লায় পয়লা ডাকিবা, আয় হানফি, আয় শাফি, আয় মালিকি, আয় হাম্বলি, চাইরো মজহবর ইমাম সাব। ডাকিয়া তুলিয়া কইবা, "আমারে পাইবা লাগি, আমার হবিবরে পাইবা লাগি, আপনারার শরীয়ত মানিয়া তারা চলছে। যারা আপনারারে ইমাম মানছে, এরার সম্পর্কে একবারটা সওয়াল করিলাও, তারারেও শর্মিন্দা করতাম নায়, তুমার তানরেও করতাম নায়, তুমার তান লগে সারারে আমি সারি মাফ করি দিলাই।" চাইরো মজহবর, চাইরো ইমাম সাবর লগে চাইরো মজহবর মানুষ আল্লায় দিলাই রাখানি। এর বাদে অলি আল্লাহ অকলরে ডাকিবা, উঠো। হুজুরে ফরমাইন, আমার উম্মতর মাজর অলি আল্লাহ অকলর চেরা অইবো রাইত নায়, দিন নায়, 14 রাইতকুর পূর্ণিমার চান থাকি আরো রোশনি অইবো। কেনে অইবো? বুলে, ইতায় শেষ রাইত উঠিয়া, ঘুম ছাড়িয়া, ঠান্ডা ছাড়িয়া, আল্লারে পাইতা, আল্লার খৌফে ইতা আল্লার নামর জিকির করইন আর চকুর পানি ছাড়ইন। এর দায় হাশরর তামাম মানষে চাইয়া বইয়া কইবা, "ই কুন নবীর উম্মত এরা?" বুলে, "আখেরি জমানার নবীর উম্মত। এরা আল্লার খৌফে আল্লার নামর জিকির করছলা। আইজ তারারে আল্লায় চান্দর লাখান বানাইয়া তুলছে।" আল্লায় কইবা, "বিনা হিসাব তুমরা জিকির করি করি গিয়া আমার জন্নতো হামাই যাও।" এবলা জিকিরর নাম কইয়া যদি নাচি আর ফালাই, মদ, গাঞ্জা আর এবলা বুলে আরো কিতা বার অইছে, ইরন না কিতা বুলে, ইরন কিতা বুলে আরো বার অইছে। কও চাইবা ফায়দা পাইমু না আমরা ক্ষতিত পড়মু? ইমান তাজা অইবো নি না ইমান নষ্ট অইবো? ইটা বুঝিয়া আমরা চলা দরকার নাই। এই অইলো খানেকার জিকির। ই জিকিরে কাম আইবো কিতা? মরি গেলে তো আর মাততাম পারমু নি। এর দায় চিশতিয়া, কাদরিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, মোহাম্মদিয়া, সরওয়ার্দিয়া, শাজুলিয়া, জাজলিয়া, ওয়েসিয়া, সাবেরিয়া ইত্যাদি যত তরিকা মুক্ত ভক্ত আউলিয়ায়ে কেরামে মানষরে আল্লাহ আল্লাহ জিকির আজকার বাতাইয়া দিয়া গেছলা, এই সমস্ত আউলিয়ায়ে কেরামর রুহানি তওয়াজ্জু, যারা বইয়া জিকির করে আল্লাহর নাম, সারার উপরে আল্লায় ফালাইয়া দেয় তওয়াজ্জু। শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি কইতরা, অর্থাৎ ই জমানাত কুরআন, হাদিস, ইজমা, কিয়াস, নহব, সরফ, বালাগত, উসুল, ফিকহ, যা আনছইন, ইলিম আনছইন, আব্দুল হক মুহাদ্দিসে দেহলভী সাবে এন গেছ থাকি পড়িয়া ইলিম হকলে হাসিল করিয়া অউ ছিটায় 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 আইতরা। এবলা যুদি আব্দুল হক মুহাদ্দিস সাবে যেটা পড়াইয়া গেছইন, ইটা বউত আলিম তো নাই, ইটা পুরানা আলিম আছইন নি? এবলা যুদি ইটা কিতাবও আমি পাই না, পড়াও পাই না, উস্তাদও পাই না, আমার জানা অইলো না। আমি কথা আটাইয়া দেখাই যাইমু, থুড়া কইয়া। আমি যখন হি উস্তাদও পাইলাম না, হি কিতাবও পাইলাম না, পড়াও পাইলাম না, কইবো, টাইটেল পাস করিয়া আইছি, ইটা নাই কুনটা, টাইটেল দিয়া আইছি, ইটা কুনটা নাই, কইতরা না, কইতরা না? পাস করছো কিলা? বুলে, শর্টে পাস। বুলে, শর্ট মোল্লাইন জমিনো জাহির অইতরা, শর্ট মোল্লাইন। বুখারী শরীফর তিন বাটর এক বাট, আবু দাউদ শরীফর তিন বাটর এক বাট, ইবনে মাজার তিন বাটর এক বাট, মিশকাত শরীফ তিন বাটর এক বাট, কোরআন শরীফর তফসিরর তিন বাটর এক বাট, এরেও বাংলা, এরেও বাংলা। বাংলার বাদেও পড়া লাগে না। এবলা কিতা বার করছে গাইড। আস্তা বছর ফাকার খালার পরীক্ষা দিয়া কিতারে বুলে, আমি gate pass. Gate pass করলে কিলা? আগে আছিল নানি first division, second division, third division, আর সরকারর পক্ষ থাকি একটা দেওয়া অইছিল পাস ডিভিশন, অর্থাৎ যে কুনু সুরতে পাই গেছে। এখন বুখারী শরীফ কিতাব খাতাব তফসির আমি সারা পড়িলাম না, ভিতরে কিতা আছে আমার জানা অইলো নি, এখানে পড়িলাম না। ও টাইটেল দিয়া আইছি, ইটা কুনটা নাই, বুলে, তুই দিয়া আইছত, পাই আনছত না, কুনটা পাইতে নাই। কোরআন শরীফর উসমান রাদিয়াল্লাহু তাআলা আনহু কইতরা, আমি যুদি বিসমিল্লাহর বে হরফর তফসির লেখাত লাগি, তে 70টা জোয়ান উঠে বুঝাই বইয়ারিবা, তবু আরো বিসমিল্লাহর বের তফসির আমার করা সম্ভব অইতো নায়, বাকি রইয়া যাইবো। আমরা তো এক দুইটা মানা যায় কেউ বা খা মোল্লা বনি গেছি, নায় নি? এই শর্ট মোল্লা অইছি আমরা। এই জিকিরে কিতা করে? কয়েক জিকিরর কয়েক লাইন দেখি বাজু। কি ফায়দা লাগি আমরা জিকির করতাম? বাংলাদেশো বর্ডার আছে তো, আমার যাওয়ার মজা লাগতো নায়। কিছু নাচিয়া, গীত গাইয়া, না ফালাইয়া, হেট থুইট না করলে ওয়াজো মজা থাকে না। কিতা লাগি করি? মানুষের ভিতরে প্রাথমিক ছয়টা বর্ডার আছে। সরকারে বর্ডার রাখে যে অন্য দেশর শত্রু আইয়া আমার দেশো ঢুকতো না, এই বর্ডারো সিপাহী মোতায়েন করি রাখে। ঠিক আমরার ভিতরে শয়তান ঢুকিতো না করি আল্লায় প্রাথমিক ছয়টা বর্ডার দিছইন। এখন ক্যাম্প বানাই বানাই শয়তানে চ্যালেঞ্জ করলো, আল্লাহর গেছে খুজিয়া করদা নিয়া কইলো, আল্লাহ, আমি চ্যালেঞ্জ করিয়া দেখাইমু তুমারে কিয়ামতর আগ পর্যন্ত তুমার এক বন্দাও বেহেস্তো যাইতা পারতা নায়। সকাল থাকি লগে থাকমু, আর সূর্য পর্যন্ত ডুবা পর্যন্ত, আর আস্তা রাইত থাকমু ফজর পর্যন্ত, খালি গুনা করাইমু, একজনও আর বেহেস্তি অইতা না। কত বড় মাত মাতের বুঝবায় রে। আল্লায় কইলা, আচ্ছা, তুই 24 ঘন্টা গুনাত রাখিস, আমার এক নাম তুই জানোস নি, রহমান রহিম? বুলে, অয় আল্লাহ জানি। বুলে, আমার উম্মতে সূর্য উঠার বাদে গুনা করবো, আসরর আগ পর্যন্ত আস্তা দিন গুনা করবো। আর আসরর নমাজর টাইমে নমাজ খান পড়ি লাইবো আর তওবা করি লাইবো, তো রাস্তা দিনর মেহনত বরবাদ অইবো, গুনা লেখা অইতো নায়। ফিরিস্তা অকলরে অর্ডার দেইন, হে নেকির মুনকার, আমার হবিবর উম্মতর লাগি স্পেশাল আইন আমার। সকাল থাকি গুনা আরম্ভ করবো, সূর্য ডুবার আগ পর্যন্ত যা গুনা করউক, খবরদার, তার নামায়ে আমলো গুনার কলম ফালাই দিবার দায় নাই, বন্ধ রাখবায়। শয়তানর মেহনত খাওয়া লাগছে নি? বেটায় মাছর দেখছে, মাগুরেও ইয়ে করের, গুয়ালেও ইয়ে করের, রউ মাছেও করের গাতো, আর বান্দিয়া লাগছে হিসাব কয় মাছ খাইব। ইস্তে ইস্তে মাছে যে সময় ঠেংরা মাছ হিসাব পাইন নিবা, যে পানি কমিয়ালে ঠেংরা পাইন, ঠেংরা কিতা কয় ভাইয়া, দেখছো নি কল্লা দিও তাও তা করে। কয়, "আর না রে বা, আর পানি উঠে কমাইস না রে বা, আমরা মরি যাইমু, আর পানি উঠে না, কল্লা দি না করে।" মাছ ধরবার টাইমে আইয়া লেখতা বান্ধিয়া সারা বুড়াইয়া নিছে কি মাছ, মেহনত খাওয়া লাগছে নি? শয়তানর দলর আস্তা দিনর মেহনত। আল্লায় কইন, যেমনে সূর্য ডুবার আগে কইবো, "আল্লাহ, আমি দুষ করছি, আমার হবিবর উম্মতরে মাফ করি দিলাইমু, একটা গুনার কলমও পড়তো নায় তার নামে।" কার খাতিরে? রসুলে পাকর খাতিরে। তে বর্ডারও পয়লা বাত্তি জ্বালানি লাগে। যে ঘরো রাইত বাত্তি জ্বালাই থাকে, ই ঘরো চুর ঢুকে না, ঢুকবো বা। কইবো, "মালিক সজাগ, এনে বাত্তি জ্বালাইলে খবর দেয় রে, বারো, বারো, বারো।" আর যেন বাত্তি জ্বালাইল নাই, ওই যে হামাইয়াও তার থোয়া যেন মনে করছে, থই লইয়া গেল মারিয়া। পয়লা প্রাথমিক আল্লাহর হাবিবে ফরমাইন, ছয়টা বর্ডারো ছয়টা বাত্তি জ্বালাও তুমরা, তুমরার ইমান 1 সেকেন্ডর লাগি শয়তানে নষ্ট করতে পারতো নায়। কুলুবুল মুমিনিনা আরশুল্লাহ, মুমিনর কলব আল্লাহর আরশ। তে আরশরে তুমি হেফাজতে রাখতায় না নি? ধান, তরকারি, মরকারি, হকলতা হলাইয়া আনলে বেড় দেয়া লাগে না, লাগে না? বেড় দেয়া লাগে। আর না গরুয়ে খাইবো, ছাগলে খাইবো, মানষে উড়িবা। তে সবচেয়ে মূল্যবান যে দৌলতে ইমান আল্লায় আমরারে দিছইন, ই ইমানটারে আমরা হেফাজতে রাখতাম নি না রাখতাম না বা? আর যাইতে কিতা, ও খালি অখানতা লইয়া যাইতাম, দুই জিনিস লইয়া যাইতাম। তুমি তুমার বর্ডারো মানুষ রাখো, ফারাদার রাখো। ও, ইটা আপনারা হুনছইন, যাইন যেখানো, ইটা তো তরিকাভুক্ত মানুষ ছাড়াও ছয়টা বর্ডার, নফস, কলব, রুহ, খফি, এই ছয়টা বর্ডার মাথার থাকি লইয়া নফস পর্যন্ত। তুমি আল্লাহর নামর জিকির দিয়া উপরে উজালা করো, বাত্তি জ্বালাও। দুফায় কাপড় ধোয়, দেই না নি আমরা সাফ অইবা লাগে। কাপড় ধইতে ওলা দুই অতা অতা করে নি, না ওলা। উপরেদি তুলিয়া ওলা ছাড়ে নাই। ইটা আমার মুরব্বি অকল। ওলা ধইয়া কুচিরে চিপিলে অই যাইবো যে, ইলা নিয়া জুরে খেছে খেরে। বুলে, ইগুর রগে রেশায় সুতার ভিতরে যে ময়লা ঢুকছে, ইলা না খেছিলে ময়লা বার অইতো নায়। ও হুজুরে ফরমাইন, তুমি যেন বাউ থাকি আরম্ভ করো, লা ইলাহা, ইলাহা কইতে ডাইনর কান মুখা তুমার চেহারারে নিয়া পিছেদি খিয়াল করিয়া যে আল্লাহ ছাড়া যততা আছে সব আমার পিছে ফালাই দিলাম। আর আছইন কে? ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মানুষের বাউর পিস্তানর দুই আঙ্গুল নিচে অইলো কলব, আস্তা শরীরর বাদশা। অউ কলবটা অইলো আল্লার আসন। ألا بذكر الله تطمئن القلوب। আল্লায় কইন, আসমানো তুকাইয়া আমারে পাইতায় নায়, জমিনো তুকাইয়াও পাইতায় নায়, জঙ্গলো পাইতায় নায়, দরিয়াতো পাইতায়, কুনুখানো পাইতায় নায়। তুমরা যে সময় আমার নাম লইয়া কলমা শরীফর জিকির করবায়, লা ইলাহা ইল্লাল্লাহ, তুমরা মুমিন অকলর কলবো আমারে পাইবায়, আর আমারে দূরই তুকানি লাগতো নায়। সুবহানাল্লাহ। এর দায় ডেইলি তরিকার সবক অইলো 200 বার আপনে পড়িতা এক বৈঠকে লা ইলাহা ইল্লাল্লাহ, 400 বার রাইত ইল্লাল্লাহ, 600 বার ইসমে জাত আল্লাহু আল্লাহ। অইবো কিতা? হুজুরে ফরমাইন, আর পারো না যদি তুমরা ঘুমাইবার আগে অজু খান করিয়া হুতিও। অজু করি যদি কুনু মানুষ ঘুমায়, হুজুরে ফরমাইন, ঘুমানির বাদে তার রুহ শক্তি অয়, ভিতরে থাকি রুহ বার অইয়া আল্লার আরশর নিচে গিয়া আল্লারে দেখি দেখি সিজদা করিয়া রুহ ফিরিয়া আয়। সুবহানাল্লাহ। অজুর বাদে অলা বরকত। আর ও আমার উম্মত, যদি এই অজু করিয়া ঘুমায় আর তার মউত অই যায়, তে শাহাদতর মউত দিয়া আল্লায় আমার উম্মতরে মউত দিবা। অজুর বাদে কি ভাই? রাসূলুল্লায় দেখতা, اتقوا فراسة المؤمن فإنه ينظر بنور الله। হুজুরে ফরমাইন, তুমি তাইন যাইরা দুই চউখ দেখতরায়, প্রত্যেক মানষর। কইস, ধরো, ধরো, ওগু দিয়া যাও। ধরো। আর ওলি আল্লাহ যারা, মুমিন যারা, আল্লাহ পাক পরওয়ারদিগারে আলমে এরার অন্তরো নূর দিয়া আরো দুইটা চউখ দিছইন, এরা নূরর চউখ দি দূরর জিনিস দেখতো পারে জাগাত বইয়া। উমর রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর সময় 2200 মাইল দূরই সাহাবায়ে কেরাম যুদ্ধত গেছইন কাফির অকলর লগে। আর হযরত উমরে মসজিদে নববী শরীফো খুতবা দিতরা। একটু হরিয়া মাতো। একটু হরিয়া মাতো। হযরত উমরে মসজিদে নববীর মিম্বর শরীফো খুতবা দিরা। কথাটা খেয়াল করিও রে ভাই অকল। ইমান আল্লারে গালিয়া নষ্ট অইলে, তওবা করি কলমা পড়লে ইমান আবার আইয়। আল্লার হাবিবর শানো সৎ পরিমাণ বেয়াদবি করলে তে, لعنهم الله في الدنيا والآخرة وأعد لهم عذابا أليما। আরো আয়াতো আছে عذابا مهينا, আরো আয়াতো আছে عذابا عظيما। জীবনে আর ইমান আনতে পারতে নায়, তওবার দরজা বন্ধ অইযিবো। আল্লায় কাটিয়া দিছে। হযরত উমরে খুতবা দিতরা, সাহাবায়ে কেরামে যুদ্ধ করিয়া পাহাড়র নিচে বইছইন। হেরান অইছইন তো। আর আখতা উমরে উঠিয়া কইন, "يا سارية الجبل، يا سارية الجبل، يا سارية الجبل।" হে সারিয়া, যুদ্ধর সিপাহসালার আছলা হযরত সারিয়া রাদিয়াল্লাহু আনহু। হে সারিয়া, পাহাড়র দিকে খেয়াল করো, পাহাড়র দিকে খেয়াল করো, পাহাড়র দিকে খেয়াল করো। 2200 মাইল দূরই। সব সাহাবী হুনি রইছইন। বিজ্ঞান বার অইছে না বা? টেলিগ্রাফ নাই, টেলিফোন নাই, টেলিভিশন নাই, ওয়্যারলেস নাই, ইন্টারনেট নাই, ওটা যতটা বার অইছে, কোচ নাই, মাইকও নাই, এগু লাউডস্পিকারও নাই। পারবায়নি 2200 মাইল দূরে হুনাই দেয়? আমরা পারতাম না, সারা আমরার লাখান নায়, সাহাবায়ে কেরাম আমরার লাখান নায়, রাসূলুল্লাহ নবী অকল আমরার লাখান নায়, আউলিয়ায়ে কেরাম আমরার লাখান নায়, উস্তাদ অকল আমরার লাখান নায়, মা বাপ আমরার লাখান নায়, মুরব্বী অকল আমরার লাখান নায়। সাহাবায়ে কেরামে উপরেদি চাইয়া দেখইন কাফির অকলে উপরেদি ফেস দিয়া আইয়া তান তানরে বেড়ি লইতরা। তলোয়ার আতো লইছইন আর আবার যুদ্ধ আরম্ভ করছইন। যুদ্ধত ফতে অইছে। সব সাহাবিয়ে আলোচনা করইন যে উমরর ডাক হুনলাম, হযরত উমর আইলা নি যুদ্ধত না। মসজিদে নববীর সাহাবায়ে কেরামে আলোচনা করইন যে আমিরুল মুমিনিনে খুতবা কইরা, আখতা সারিয়ারে ডাকইন, কি কিতা ব্যাপার ইটা? এরা যুদ্ধ করি আইছইন। আইয়া আল্লাহ সাহাবায়ে কেরামে জিগাইতে থাকে, অউ টাইমে, অলা সময় হযরত উমরে ডাকিছিলা, আপনার নাম ধরি, হুনছিলা নি? সারা সাহাবি কইলা, উমরর মুখর কথা হুনিয়া আমরা চাইয়া দেখি কাফির অকলে বেড়ি লইছইন, আর অউ আমরা উঠিয়া যুদ্ধ আরম্ভ করছি আর কাফির অকলরে পসপা করি দিলাইছি। যদি উমরে ডাক না দিয়া কইতা তে আমরারে মারি লাইলা অনে। হযরত উমরর চউখে আর আমার চউখে সমান নি? নবী অকলে আর মানষে সমান নি? যুদ্ধ হতই। সলমান ফার্সি রাদিয়াল্লাহু তাআলা আনহু 200 বছর বয়সর পরিমাণ আস্তা দুনিয়া ঘুরি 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 রাসূলুল্লাহ তশরিফ আনছইন নি জমিনো। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু শামর মুলকো গেছইন তিজারতো, আর একটা কথা হুনিলাও। মানুষ নষ্ট অইবো, ইমান নষ্ট করিবো, খালি আল্লাহর হাবিবর লগে বেয়াদবি করি। রাইত ঘুমাইছইন, মরুভূমির দেশ তো, বালির মাঝে কুন্তা বিছাইল। আখতা দেখইন তান বুকুর ভিতরে চান্দ আর সূর্য আইয়া তান ভিতরে ঢুকি গেছইন। সুবহানাল্লাহ। তখন মশাইয়া উঠি যান। আগর জমানাত এহুদি পাদ্রী অকলে খাবর তাবির করতা। সকালে এক এহুদি পাদ্রীর গেছে গিয়া কইলা, "অউ খাবটা আমি দেখছি, আমার গুর তাবিরটা করিয়া ঢুকাও।" পাদ্রীয়ে চকুর পানি ঝাড়ি দিলো, কইলো, "ও আবু বকর, আখেরি জমানার নবী জমিনো তশরিফ আনি লইছইন, যাই নাই যে আছিল। তুমি আর তিজারত থাকিও না, দৌড়িয়া দেশো যাও গিয়া আল্লাহর নবীর গেছে গিয়া কলমা পড়ো গিয়া।" চান্দ আর সূর্য আল্লাহর হাবিব আইছইন। আইয়া দৌড়াইয়া গেছইন, গিয়া কইলা, "ইয়া রাসূলুল্লাহ, আমি তো ইমান, আপনে তশরিফ না মানা আওয়ার আগে আমি করছি, কিন্তু এখন আইছি আপনারে দেখিয়া কলমা পড়িয়া মুসলমান অইতাম। তবে আমারে একটা আচানক জিনিস কুনটা আপনে দেখাউক্কা, যেটা কুনটা ঘটছে না জমিনো।" হুজুরে কইন, "ও আবু বকর, তুমি যে ঘুমাইলায় বালির মাঝে, আর তুমার বুকুর ভিতরে চান্দ আর সূর্য ঢুকিলা, আবু আচানক দেখার তুমার বাকি রইছে নি? আর উঠিয়া কইন, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদ।" আপনার ভিতরে কিতা ঢুকের, অখানও আমার আল্লাহর হাবিবে জানইন, দেখইন, হুনইন মাত্র। সলমান ফার্সির জবান, পারস্যের মানুষ, ফার্সি, আইয়া কইন, "ইয়া রাসূলুল্লাহ, আমার 200 বছর খুয়াইছি খালি আপনারে তালাশ করি করি। মুসলমান অইয়া কইলা কলমা পড়ি। কলমা পড়ার পরে কইন আমার জীবনীটা হুনাইতাম।" রাসূলুল্লাহ উম্মতর জীবনী খুশ অইয়া হুনইন, আর উম্মতে রাসূলুল্লাহর জীবনী পড়িলে খুশ অইবা না বেজার অইবা? কিতা বা? রাসূলুল্লাহর জীবনী পড়িয়া জানতায় না নি কিতা? কিলা আইলা, কিলা করলা, কিতা করলা? অউ জীবনীর নামউ মিলাদুন নবী। نه بر باد رفتی سحرگاه و شام، سریر سلیمان علیه السلام. 7 লক্ষ মানুষ সুলাইমান আলাইহিস সালামর তখ্ত লইয়া তাইন উড়া দিয়া সারা দুনিয়া চক্কর দিতা। খানি বনি বিচার আদালত। তখ্ত 7 লক্ষ লইয়া উড়িছইন। আর মক্কা শরীফর জমিনো গিয়া তখ্ত লামি গেল, মাটিত পড়ি গেল। 7 লক্ষ মানষে টানইন, সুলাইমান আলাইহিস সালামে টানইন, জিন্নাত অকলে আইয়া টানইন, একটা কুনাও তখ্ত লড়াইতে পারইন না। সুলাইমান আলাইহিস সালাম সইজদাত পড়িয়া কান্দইন আর কইন, "ইয়া আল্লাহ, আমি কি কসুর করছি? তুমার অর্ডারে আইলাম, আর আমার সিংহাসন মাটিত পড়ি গেল, উঠে না। আল্লাহ, আমি কুন জাগাত আইলাম? আল্লায় কইন, সুলাইমান, তুমি কুন জাগাত আইছো তুমি চিনো না? ই এমন এক জাগা, জানে পয়দা না করলে আসমান জমিন কুনটা তুমার তানরে পয়দা করলাম না অনে। অউ জাগার মাঝে আমার আখেরি জমানার হাবিব তশরিফ আনবা। এই জাগার ইজ্জত, হুরমত, বরকত আগে আমি বাড়াইয়া রাখি দিছি, ইখান পাওয়ে আটিয়া যাও। সিংহাসন উড়া দি যাইবার জাগা নাই, বাকুনর মাটি লাগাই দি তুমার শরীলো, যে তুমার গৌরব বাড়িবো, সম্মানী অইবায়। আবু তো রাসূলুল্লাহ তশরিফ আনছইন না, রাসূলুল্লাহর জন্ম অইছে না, কিন্তু যে জাগাত জন্ম অইবো, তশরিফ আনবা, ই জাগারে আল্লায় আলাদা ইজ্জত দিয়া দেয়। সুলাইমান আলাইহিস সালামে কিতা করলা, মিলাদুন নবী করলা নি? না, কইলা, না রে বা, ইটা পারে না। হে আমার কওম, 20,000 জানদার আনিয়া দেও, উট, দুম্বা, বকরি, ডেইলি 20,000 আনি দিতা। আর সুলাইমান আলাইহিস সালামে অনো তা কুরবানি দিয়া কইতা, আল্লাহ, তুমি কবুল ফরমাও, তুমার হাবিব যে তশরিফ আনবা, মিলাদুন নবীর খুশি আমি ডেইলি 20,000 জানদার দিয়া আমি আদায় করলাম। কয়, মিলাদুন নবী তা নাই। বুঝছি, মানিলাইমু। মিলাদুন নবী নাই, কথাটা মানিলাইমু। একটা মাত মাততে মানিয়া তো নিতায় না নি। মানুষ জন্ম লয়, মানুষর বাইচ্চা জন্ম লয়, ইগুরে কিতা কয়? জন্ম দিবস। জন্ম দিবস কইন না নি বা? জন্ম দিবস, জন্মের মাস, জন্মের বৎসর, জন্মস্থান, জন্মের দিন, জন্মের ঘন্টা। বাংলাতে, উর্দুতে, ফার্সিতে কইন পয়দাইশ। ফার্সিতে আরো শব্দ আছে, পয়দা শুদা, পয়দা হো গিয়া। আংরেজিতে কয় বার্থডে। এনি, অউ জন্মরে কয় আংরেজিতে। আংরেজি আমরার পেটো হামাইছে, হুনবায় হুরুতায় আপনা কইবো, এই আংটিও বায়, তওবা। আংটির কুনু রস আছে নি? ছুইলেও তো ওটা রস নাই। ফুফুরে মইরে কয় আংটি। বাফরে কয়, চাচারে কয় বাপ্পি। বাগানর কুলিয়ে তারার বাফরে বাপ্পি কয়। তা কুলির ভাষা অকল আমরার হুরুতার পেটো দিলা। যাও। এও অন্য ঘটনাটা। কিতা কইছিলাম? পয়দাইশ। আংরেজিতে কয় বার্থডে, আরবিতে কিতা কয়? মৌলুদ, মাওলেদ, মিলাদ। হুজুর শরীফ সাব থাকি নায়, যত জি রুহ জানদার মানুষ থাকি লইয়া আল্লায় পয়দা করছে, অউ পয়দাইশর নাম, জন্ম দিবসর নাম মৌলুদ, রাসূলুল্লাহর জন্ম। যদি মিলাদ নাই কয়, শরীয়তো আর কিতাবো নাই, ইসলামো নাই, তে রাসূলুল্লাহর জন্ম তো হে মানেন না, কয় না, কও চাই বা বিচার করো আপনারা মুরব্বি অকল। মৌলুদ মানেন না, নবীর জন্ম মানেন না। ইগুরে বুঝ দিতায় কিতা দি? ইগুরে বুঝাইয়া দলিল দি পারতা নায়। জিগাইও পেটো ভুক আছে নি? বুলে, কই, মাতে কয় দে, বালা করি কয়টা গাঞ্জিয়া খাবাইয়া কয়, জানি তোর পাগলামি ইনো আনিয়া চাইস না। ইনো বালা বিচি অকল বাইন্ধা দেওয়া আছে। চেরা অন্যথা চেরা আমার জমিনো লাগাইতাম নায়। মৌলুদ। আনাস রাদিয়াল্লাহু তাআলা আনহু জলিলুল কদর সাহাবী, তান বাড়িত একদিন হামসায়ার মানষরে দাওয়াত করিয়া দিয়া বইছইন ওলা। খানা উনার বাদে তান দাসীরে কইলা, "অউ বাক্সর ভিতরে একটা রুমাল আছে, অউ রুমালটা তুমি আনিয়া দেও।" দাসীয়ে রুমাল লইয়া আইছে। কইলা, "অনো আগুনর ধুনি জ্বালো মাঝে, আগুনর ধুনি জ্বালাইছইন। আর ও আনাস রাদিয়াল্লাহু তাআলা আনহু কাপড়র রুমাল অখান আগুনর ধুনির মাঝে ছাড়ি দিছইন। কয় রে, কুনতা নাই নবীর তারিফ, হাদিস শরীফ বার করি দেখো। আগুনর মাঝে ছাড়ি দিছইন। আর সারায় কইতরা, "ও ভাই, আনাস, ইতা কিতা, ওটা জ্বলি যাইবো।" বুলে, "বও।" কত সময় বাদে নয়া কাপড় থানো যেলা থাকে, অলা ফর্সা করিয়া নয়া কাপড় বানাইয়া আগুনে ঠেলা মারি রুমাল বার করিয়া দিলাইছে। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ একবার কইলে কিতা অয়? যদি আল্লারে খুশ করবার লাগি একবার কুনু বন্দায় সুবহানাল্লাহ কয়, তে সাত আসমানর নিচে আর জমিনর উপরে খালি যত জাগা, হুজুরে ফরমায়, অতখান ভরিয়া আল্লায় তার নামায়ে আমলর নেকি লেখাইয়া দিলে। কার খাতিরে? রাসূলুল্লাহর খাতিরে। তো আগর মুরব্বি অকলে কইতা, "কার হকদা খাও গো বান্দি, ঠাকুর চিনো না", নায় নি? ঠাকুর চিনো না। কইলাই কি ব্যাপার? লাকড়ি জ্বলি যায়, কাঁচা লাকড়ি জ্বলি যায়, কাপড় জ্বলে, পাত্থর জ্বলিয়া ছাই অই যায় আগুনে। ও ভাই, আনাস, ই কিতা মাজেজা? এন কান্দন ধরলা। কান্দি কান্দি কইন রে ভাই, একদিন আমি দেখলাম আল্লাহর হাবিবে অউ রুমাল খান আতো লইয়া তান চেহারা মুবারক খান একবার মুছিছলা, আর আতো লইছে। আর আমি বড় কাকুতি মিকুতি করি ভিক্ষা চাইয়া অখান থাকি আনিলিছলাম। আনিয়া আমি বাক্সত রাখছি। কয়েকদিন পরে তো দেখি কিছু ময়লা অই যায়, বাক্সত থইলে কাপড় ময়লা একজাত অয় না নি? ও আমি অখান বার করিয়া দোয়াও লাগাই না, সাবনও না, সুটাও না, ইস্তরিও না, এইভাবে আগুন জ্বালিয়া আগুন ছাড়ি দেই, আর আগুনে পরিষ্কার করিয়া নয়া বানাইয়া ইবার আমার আতো দিলায়। আল্লাহর হাবিবর হাত মুবারক লাগিয়েছে, ইনো আল্লাহর কসম, ইনো আর আগুন লাগতো না, আগুনে জ্বালাইতে পারে না। ও নবী, ও নবী। আবু বকর সিদ্দিক, উমর রাদিয়াল্লাহু আনহুমা দুইজনে একদিন পরামর্শ করলা যে দরিয়া থাকি যেহেতু বড় একটা মাছ উঠিবো, খরিদ করিয়া নিয়া আল্লাহর হাবিবরে দাওয়াত খাবাইতাম। তুকাইতে তুকাইতে তো পাইন না, আর একদিন মাছ উঠিছে বড়। দুইজনে খুশ অইয়া দিয়া আবু বকর সিদ্দিকরে দিয়া কইছইন, "আপনার বিবিরে কইও পাক করতা, রাসূলুল্লাহরে দাওয়াত দিছইন, আগামী কাইল মাদালে আইয়া খানা খাইতা।" মাছ বানাইয়া ধইয়া আগুন জ্বালিয়া হান্ডি আগুনর উপরে দিয়া মাছ যে সময় হান্ডিত ঢালইন, আগুন দকদকা আগুন নিবিয়া পানি অই যায়। এইভাবে চেষ্টা করতে করতে উমররে ডাকি আনলা। এই অবস্থা মনে হয় আমরা কিতা দুষ করছি। যে উমরর ঘটনা মদিনা শরীফর মাটিয়ে হুকুম কিয়ামত পর্যন্ত মানছে। মদিনা শরীফ একবার ভূমিকম্প অইছিল, আর হযরত উমর ঘরো আছলা, তাইন ই সময় খলিফা। ছড়ি আতো লইয়া বারইয়া মাটিত বাড়ি মারিয়া কইছইন, "হে মদিনার মাটি, খবরদার, হুশ করো। তুমার বেটা আল্লাহর হাবিবে আরাম ফরমাইছইন, তুমি বেয়াদবি করবায়, লড়িও না।" লগে লগে মাটির কাপ বন্ধ অই গেছে গিয়া। কিয়ামত পর্যন্ত মদিনা শরীফ আর ভূমিকম্প অইতো নায়। উমরর শরীফ বার করি কিতাব দেখো। মিশরর দরিয়ায় বছরে একবার পানি ছাড়া আগুন দিত, রক্ত ছাড়িত, রক্ত দরিয়া বই দিত। বহুত চেষ্টা করি পারছইন না। অউ সময় তারা অবিবাহিত সুন্দর একটা মেয়েরে সুন্দর করি সাজাইয়া দরিয়াত ছাড়িত, তেউ দরিয়ায় পানি দিত, রক্ত বন্ধ করত। উমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত দিছে রক্ত ছাড়িয়া, আর মিশরর মানুষ অইল। আলহামদুলিল্লাহ। কইলা, "খবরদার, ইলা মেয়ে ছাড়িও না, ইটা পারে না, না যাই।" তারা মেয়ে ছাড়লো না, দরিয়ায় পানি দিল না। ফিরিয়া আইয়া কইলা, "আপনার হুকুম আমরা মানছি, দরিয়া মানছে না।" দেও কাগজ আর কলম। বিসমিল্লাহির রহমানির রহিম। আনা আমিরুল মুমিনিন উমর ইবনে খাত্তাব কইয়া কইলা, ও চিঠি লইয়া তো যাও, নিয়া দরিয়াত গিয়া ওখান দিয়া কইও, হে দরিয়া, হযরত উমরে তুমার তান গেছে চিঠি দিছইন, নাও, নিয়া রও, নেও চিঠি। পানিরে কইয়া পানি ছাড়িও। বার করো হাদিস শরীফর কিতাব অখন। তারা লইয়া গেছইন। যেমনে গিয়া তান কথা কইয়া চিঠি ছাড়িছইন, লগে লগে সারা পানি অইয়া 18 গজ পানি বাড়িছে। কিয়ামত পর্যন্ত আর রক্ত দিছেও না, দিতও না, আর 18 গজ পানি থাকি 1 ইঞ্চি কমতও নায়, বাড়তো নায়। আর একদিন হাসান হুসাইনে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর ছেলে আব্দুল্লাহরে গালি দিলাইছইন। ছোট ছোট তো অকল, খানাইতরা। গালি কিতা? আমরার হুরুতা লাখান ইলা ইতর আছলা না। বুঝছো নি? না, কেউ বয়ান কররা, তাহলে আইলে বয়ান করউক্কা, আমার আশা অয়। ও কইস, কইস, ফান্ডে ফানে ওদের হবে। গালি দিছইন কিতা? তুমি আমরার নানাজির গুলামর পুয়া। হাসান হুসাইনে উমরর বেটারে কইছইন, কিতা লইয়া হুরুতায় ঝগড়া করইন তো? তুমি আমরার নানাজির গুলামর পুয়া। তে তো ইটা ফুলিয়া দেবো। দৌড়িয়া গিয়া আমিরুল মুমিনর গেছে বিচার দিছইন, বাবা, বুলে, কিতা? বুলে, হাসান হুসাইনে আমারে কইছইন, আমরা বুলে তান নানার গুলামর পুয়া, আপনারে তুলে গালি দিছে। কইলে, ইটার বিচার অইতে অইবো। এই জানাই দেও মদিনাবাসীরে, হাসান হুসাইনর বিচার কাইল কোর্টো অইতে অইবো। মদিনা শরীফর মানষে ওলা খাফিতরা দরদরাইয়া উমরর বিচার তো। উমর রাদিয়াল্লাহু তাআলা আনহু হুজুরে ফরমাইন, যে পথে আটিতা, ই পথ থাকি 1 মাইল দূরই শয়তান হরিয়া থাকতো, অইতো উমরে তলোয়ার দিয়া মারি ফেলাইবা। শয়তানে ওলা লড়াইতো। বউত গিয়া কইছইন, আমিরুল মুমিনিন, বিচারটা আপনে বাদ দিলাউক্কা, মাফ করি দেউক্কা। না, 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 না। বিচার অইতে অইবো, বিচার। সব মদিনাবাসী আইয়া হাজির, খাফিতরা। কই হাসান হুসাইন? অউ আছে। আব্দুল্লাহ কই? অউ। তুমারে কিতা গালি দিছইন যেন কও। তাইন কইছইন। কিতা হাসান হুসাইন কইছইন? জি অয় কইছি, গালি দিছি। হাছা গালি দিছো? বুলে, বুলে, অউ যে গালিটা দিছো, অউ গালিটা তুমি যেন কাগজো লেখিয়ার দুইজনে দস্তখত দিতে পারবায় নি? বুলে, পারমু। সাহস দেখরায় নি বা। কাগজ আনি দিছইন, অউ গালিটা লেখছইন, লেখিয়া হাসান হুসাইনে দস্তখত দিয়া হযরত উমরর আতো নিয়া দিছইন। হায় রে হায়, হায় রে হায়, তার ইমান কিতা আছে? কাগজর টুকরা আতো লইয়া জার জার অইয়া উমরে কান্দইন। চকুত লাগাইন, মুখো লাগাইন, বুকুত লাগাইন, আর চুমা দেইন। দিয়া কইন রে, হে মদিনা শরীফের মানুষ, আমি অতদিন ডরাইছলাম, কিয়ামতর ময়দানো আমার উপরে কি অর্ডার অইবো আমার ডরে আমি জর্জরিত। আমার অউ চিঠিখান অউ জাগাত আমানত থইলাম। আমার মরণের পরে আমার কাফনর ভিতরে অউ চিঠিখান হারাইয়া আমারে দফন করিও। যে সময় আল্লায় ডাকিবা, "উমর, খাড়াও।" অউ সময় আমি চিঠি বার করিয়া কইমু, "ইয়া আল্লাহ, হাসান হুসাইনে দস্তখত দিছইন, আমি আপনার হবিবর গুলাম। আল্লায় আমারে সওয়াল করতা নায়, এই রাসূলুল্লাহর গুলামির শব্দ পাইয়া আল্লায় আমারে মাফ করি দিবা।" আইজ রাসূলুল্লাহর গুলাম কইলে কইবো, "ইগু বেঈমান অইগেছে।" হ্যাঁ? কেউ মাফ তো আর রান্দা অইলো না, রাসূলুল্লাহ তশরিফ নিছইন, খানার টাইম অইছে। বুঝলো না? বারইয়া কইন, "ইয়া রাসূলুল্লাহ, আমরা কি কসুর করছি?" "এই এই ঘটনা।" কইলা, "মাছ রইছে নি?" "রইছে।" বুলে, "আনো মাছ।" বানাইল মাছ সামনে আনছইন। আর হুজুরে দেখিয়া মুস্কি মুস্কি হাসি দেইন, বানাইল মাছ দেখিয়া। কইন, "ওমর, আবু বকর, হুনো, দুনিয়ার আগুন নায়, বলতে কিয়ামতর আটো দুজখর আগুন যুদি একত্র করিয়া ই মাছর নিচে জাল দেওয়া অয়, মাছ আগুইনে হিজতো নায়, ই মাছর উপরে আল্লায় আগুইন হারাম করি দিছইন।" "ইয়া রাসূলুল্লাহ, মাছে কিতা করছে?" কইলা, "দরিয়াত সদাগরে জাহাজ লইয়া যায়, আর জাহাজর মাঝে একজন মানুষ আমার বড় মহব্বতর আশিক আছিল, এবারে অনবরত খালি দুরুদ আর সালাম পড়িতো আমার উপরে। আর দুরুদ আর সালামর আওয়াজ অউ মাছর কানো গিয়া দরিয়াত পৌঁছি গেছে, আর হেও জাহাজর খড় অইয়া ছুটিছে। হঠাৎ জালিয়ার জালো পড়িয়া বন্দী অইয়া আইছে। দুজখর আগুইন নায়, দুনিয়ার আগুইনও হারাম। এক মাছর উপরে যুদি দুরুদ আর সালাম পড়ায়, নবীরে মহব্বত করায়, রাসূলুল্লাহ ফরমাইলা, দুজখর না, সারা দুনিয়ার আগুইন হারাম। তে এক উম্মতে মুহাম্মদিয়া মহব্বতে দুরুদ আর সালাম মহব্বতে পড়ে, তে এর উপরে দুজখর আগুইন হারাম অইবো না অইতো নায়? তে হুনো আরক ঘটনা হুনিলাও। কুছ নাই, খালি আল্লাহ, লা শরিক আল্লাহ। এর আগে আর কুনতা নাই তো? নাই। আমরার প্রধানমন্ত্রী কে? শেখ হাসিনা। ই দেশর কর্তা-কর্তা সারা তাইন। তে একজন বাদে আরকজন বদলি বদলি আইতরা। আপনারা কুলাউড়াবাসী যুদি তানে দাওয়াত করইন, যে 2 মাস আগ থাকি সিকিউরিটি বওয়াইয়া থইবা, থইন না নি? আর যেন পিন্ডাল বান্ধিবা, ইতাত কত নমুনার সিকিউরিটি আর যত সুন্দর পারবার চেষ্টা করবা। যুদি তাইন আইয়া প্রধানমন্ত্রীয়ে দেখইন, তানে আওয়ার লাগি আমরা অত বড় সাজাইয়া সুন্দর করিয়া ইজ্জতে সম্মানে দিছি, তে আমরার দেশর ফায়দা অইবো, আমরারে মায়া করবা, অলা নায় নি ব্যাপারটা? আচ্ছা। ই জমিনো পয়লা কারে দিয়া সাফ করাইছইন আল্লায়? জিন্নাতর দলরে দিয়া পয়লা জমিন সাফ করাইছইন। এর বাদে 2000 বছর ফিরিস্তা দিয়া ইখানরে সুন্দর করাইছইন। এর বাদে আল্লায় মাতিলা, আল্লাহ জাহির অইতা, জাহির অইতে অইলে অনো পিন্ডাল বান্ধিয়ার আপনারা আইতা, আইতা না, তে ইনো ওয়াজ অইলো না নি? আওয়া লাগে। পরওয়ারদিগারে আলমে চাইলা মখলুকাতো জাহির অইতা। ও আল্লায় পয়লা মাতিলা, হুনো রে বা, বাবা অকল, ভাই অকল, আমি বেশ সময় অইতাম না, জিকির আরম্ভ করি, দুইটা কথা। কুনি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আরো হাদিস আছে, কুনি হাবিবি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফাসারাত আমুদাম মিন নূরি ইলা আখিরিহি। বুঝছইন? যে আমার হাবিব পয়দা অই যাও, আমার হাবিব জাহির অই যাও, আমার হাবিব রওশন অই যাও, আমার হাবিব জিলওয়া অই যাও, সারাও খানি জাহির অওয়া। অউ কথাটা আল্লায় কওয়ার লগে লগে নিচ থাকি উপর দিকে নূরর এক সতুন খাম্বা, তজল্লিওয়ালা নূরর এক সতুন তনি উঠা আরম্ভ অইলো। উঠতে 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 আল্লার দরবারো গিয়া ই নূরর সতুন হাজির অইলা। হাজির অইয়া কিতা কইলা? পয়লা অউ নূর থাকি বার অইলো, "আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ।" রাসূলুল্লায় পড়িলা। আল্লাহ খুশ অইয়া কইলা, "ও আমার হাবিব, অউ কারণে আপনারে পয়দা করছি, আর আপনার নাম খান আমি রাখলাম মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" অউ রাসূলুল্লায় পাঁচবার সইজদা করলা। অউ আল্লায় আবার মাতিয়া কইলা, "ও আমার হাবিব, এই যে পাঁচবার আমারে সইজদা করলা, অউ আইজ থাকি আপনার উম্মতর লাগি পাঁচ ওয়াক্তর নামাজ আমি ফরজ করিয়া দিলাইলাম।" একখান থাকি নমাজ আর আরখান থাকি যায়। এখন এক বিশেষ ব্যাপার, আপনারা ময় মুরব্বী বইছইন, বহুত গুণী জ্ঞানী মানুষ। মার পেটো বাইচ্চা আছে, দাদা অউক, মা অউক, নানি অউক, ফুয়া মারি কইলা, নাতি নাম, নাতি ছেলের নাম রাখি দিলা। ইলা রাখইন না নি মাসে, লাউ ইলে তো অমুক নাম থইমু। জন্ম লইল মেয়ে, নাম রাখা ঠিক অইছে নি? মেয়ের নাম রাখি দিলা, জন্ম লইল ছেলে, নাম রাখা ঠিক অইছে নি? না। জন্মের পরে তৌফিক থাকলে ছেলে অইলে দুইটা বকরি দি আকিকা, আর মেয়ে অইলে একটা বকরা দি আকিকা করিয়া 7 দিনর ভিতরে তেউ নাম রাখইন সুন্নত। এরে দেখইন, রাসূলুল্লাহ 40 বছর বাদে জমিনো আওয়ার বাদে নবী, আল্লারে ভুল ধরতা নি? আল্লায় নু পয়লাউ যে সময় রাসূলুল্লাহর নূর থাকি আওয়াজ বার অইলো, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, উয়ুনুল হেওয়ায়াত, ইবনুল জাওজি, কিতাব বার করি দেখো, দাকাইকুল আখবার, কিতাব বার করি দেখো, তিরমিজি শরীফ বার করি দেখো, সিয়রর কিতাব বার করি দেখো, 1,24,000 নবীর বক্তব্য আখিরি জমানার নবী সম্পর্কে বার করি দেখো। ইটা ইতিহাস পড়াত কেউ নাই। তার মা বাপ দুজখো নি না বেহেস্তো তুকায় না, জিয়ারতো যায় না। আর রাসূলুল্লাহর অনো কুনটা, তাইন অলা আছলা, তাইন হলা আছলা, তার মা বাপর খবরও নাই। এও বলে, আল্লায় যে কইলা, আপনার নাম রাখলাম মুহাম্মদ, রাসূলুল্লাহর জন্ম অইছে না? না, জন্ম না অইলে তো নাম রাখা যায় না। জন্ম অইছে। তে রাসূলুল্লাহরে জিজ্ঞার করউক্কা, আপনারে কিতা দি বানাইলা, কুন সময় নবী বানাইলা? হুজুরে ফরমাইন, "কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন", আরো হাদিস আছে, "বাইনাল মাই ওয়াল জাসাদ।" আল্লায় আমারে অউ সময় থাকি নবী বানাইয়া রাখছইন। আদম আলাইহিস সালামর লাশ গড়া অইছে না, কুনু সম্পর্ক নাই, সূচনা নাই, পানি, ফেক, মাটি, কাদার মাঝে রইয়া গেছইন। এর আগ থাকি আল্লায় আমারে নবী বানাইয়া রাখছইন। সুবহানাল্লাহ। আর কিতা কয়? আনা, আমি, মিন নূরিল্লাহ, আমি আল্লাহর নূর। বার করো কোরআন শরীফ। কাদ শব্দ আয় আরবিতে নিশ্চয়, নিশ্চয়, নিশ্চয়। বিশেষ, বিশেষণ, বিশেষ্যের বিশেষণ। কাদ নিশ্চয়, নিশ্চয়ই। শক, শুবা, সন্দেহর অবকাশ মাত্র নাই। জাআকুম, আমার কাছ থাকি আইছইন তুমার কাছে। জাআকুম, আসিয়াছেন। মিনাল্লাহ, আমি আল্লাহর থাকি। নূরুন, আমি আল্লাহর থাকি তুমার কাছে পাঠাইছি নূর। নূর কে? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এবং, ও দি এবং, ওয়া কিতাবুম মুবিন, দুই নূর পাঠাইছি। এক নূর সর্ব সারার উপরর নূর আমার হাবিবরে বানাইয়া দিছি, আর কোরআনে পাক আরক নূর দিছি তুমরার জীবন দুনিয়া আখিরাতর তামাম হকলতার সমাধান, দুই নূর দিছি। আল্লায় কইছইন, তামাম নবী অকলে কইয়া গেছইন নূর, তামাম সাহাবায়ে কইয়া গেছইন নূর, তামাম মজহবে কইয়া গেছইন নূর, তামাম মুমিন অকলে কইয়া গেছইন নূর। কইয়া গেছইন, কিতাবো আছে, কোরআনো আছে। আল্লায় কয়, মোল্লায় মানে না। কয়, নবীরে নূর বানাইয়া রাখিলাম। দিরাইত সভাত গেলাম, বিরাট সভা, এখানে হিন্দু মানুষ অইয়া বই। আখতা এক প্রশ্ন আনিয়া বারে একজনে সভাপতি সাবর আতো দিলা, তাইন অখান পড়িয়া দেবো হারাই দিছে। আমি কইলাম, "জি না, ইখান আপনার নায়, আমার।" কিতা একটা প্রশ্ন করছইন, ইটার জবাব দেওয়া আবার বুলে ওয়াজ দেখা। হাসিলা। লেখছইন, আপনে যুদি রসুলুল্লাহরে তো দলিল দি নূর দেখাইতরা, তে উহুদর যুদ্ধত দান দান শহীদ অইলো, নূর না বারইয়া খুন বারইলো কেনে? প্রশ্নটা বুঝলা নি? এমন প্রশ্ন কে করছইন বলে, ওই তো দিকে খালি আপনারে নিচে থইয়া আমরা উপরে মকরুর, অনো তো সীমা লোক। কুত্তা করি আইন নিলাম ঠিক। পয়লা যাইতাম গিয়া আছে। বলে, "ইটা বড় কষ্ট করি গেছি, আমার কথা শেষ হোক।" সাব অলা বাড়িত মানষে মাতিতরা, বাবা, অলি আল্লাহ অকল বউত আছইন। কেউ জাহিরে পাওয়া গেছে, কেউরে সাক্ষাতে পাওয়া যায়। কিন্তু ফুলতলি সাবরে আমরা যা পাইছি, ইলা যে ফলো ফলো করা হয়, কুনু অলিরে দেখছি না আমার জীবনের মধ্যে ইলা বেড়া। আগুন দেখলেও তো ফুক, ইনো আলো আছে। তেউ আলতাফরে কইছইন, "এই কূটনীতি মানষে মাতিরা, তুতা বন্ধ করি দিমু। এইন কিতা জবাব দেইন আমি হুনি।" শেষ অই যার, আমি কইলাম বলে, "সভাপতি সাব, অউ যে আমরা মানুষ 2-3 হাজার বইছি, সারাউ তো মুসলমান, কিছু অইন্য ধর্মর মানুষও আছে। মৌলানা সাব, আপনারে আল্লায় কিতা দি বানাইছইন?" বলে, "মাটি দি।" বলে, "আদম আলাইহিস সালামরে কিতা দি বানাইছইন?" বলে, "মাটি দি।" বলে, "আমারেও বানাইছইন মাটি দি। ইনো যত হাজির আছইন, সারারে বানাইছইন মাটি দি। সারা মানুষরে বানাইছইন মাটি দি।" ইটা আমরা এক বাক্যে কথা। বলে, "আদম আলাইহিস সালামর আগে রাসূলুল্লাহ আগে বানাইনির আগে আর কুনু মখলুক আছলা নি?" ওরা দম লই গেছে। এর আগে তো আর মাটি গেছে না। আদম আলাইহিস সালামর লাশ গর্তে তিন জাগা কিবা পাঁচ জাগার মাটি জমিন থাকি নেওয়া অইছে, নিয়া লাশ করানো অইছে। আরো থাকতো পারে রে ভাই। কউক্কা যাই, আমরা সারা মাটির দস্তখত দিমু মাটির করিয়া। সভাপতি সাব, একটা চাকু আনউক্কা। একটায় আসি রে। কইলা, "চাকু দি কিতা করতা?" বলে, "না, কেউরে মারতাম নায়। তারে আপনার আতো আনিয়া দেউক্কা চাকু।" ওটা উনি যে কিতা করবা বলে, "আর আপনার আতে অউ হুজুরর আতো চাকুখান দিবা।" হুজুর মাটির তো, বলে, "আমিও মাটির।" আর তান আতে তাইন চাকুটা লইয়া রগো মারইন না যেন, আনা রগো গুস্ত, এটা ফুস মারইন যেন, ওইটা কিতা অইবো? বলে, "রাসূলুল্লাহ নূরর তে নূর বারইলো না কেনে? তাইন মাটির তে খুন বারইন না মাটি বারইন, ওখানে দেখে দিতে। খুন বারইতে পারে না তো, মাটি বারইতে অইবো।" আকবর বারেজী রহমতুল্লাহ আলাইহি লেখরা, আল্লাহর নামর মাঝে চাইর অক্ষর, মাঝর অক্ষরর তশদিদ খাড়া। রাসূলুল্লাহর নামও চাইর অক্ষর, মাঝর তশদিদটা পড়া। আল্লায় পয়দা করছইন রাসূলুল্লাহরে। কথাটা বুঝছইন নি? আমরা তো রাসূলুল্লাহরে আল্লাহ কইয়ার নি, আল্লাহ কইলে ইমান রইবো নি বা? রইতো নায়। আল্লাহর হাবিব, আল্লাহর মাহবুব, আল্লাহর নবী, আল্লাহর রসুল, আল্লাহর প্রেরিত, আমরা আল্লাহ কইয়ার না। কেউ লামর হরফ অইলো 40। লাম হরফ আরবিতে যদি আপনে 40 লেখইন ন, তে লাম অইযায়। মিমর আদদ অইলো আবজদর হিসাবে, লামর আদদ অইলো 30, আর মিমর আদদ অইলো 40। লেখিয়া কিতাবো কইতরা 30-এ আর 40-এ অইলো 70। এ দুনিয়ার মানুষ, আল্লায় তান হাবিবর নূররে কন্ট্রোল করিয়া রাখবার লাগি 70টা পর্দা দিয়া নূররে কন্ট্রোল করি জমিনো পাঠাইছইন। যদি একটা পর্দা হরিয়া যাইতোগি, তে রাসূলুল্লাহর নূরের তজল্লি আস্তা দুনিয়া ছারখার অইয়া যাইতো। এই জন্য না, ওইটা কারেন্ট না নি বা? ইটা সরকার বাদুরে দিছইন, আমরা শুকরিয়া আদায় করি। অউ আগুনটা ভিতরে বারিক এক তার আছে নি, ভিতরে তারে দি আগুন আয় না নি, মাতো না আগুনটা। আচ্ছা, একটা মাতে জি না খান কইলেও তো মাত অইল। তারে দি যদি বারিক তারে দি আগুন আয়, তে সরকারে অত কোটি কোটি টেকা খরচ করিয়া ইকসারে প্লাস্টিক দি বেড়ি লাগালে না বললে অইতো, ওসা টাঙ্গাইলে অইতো। বলে রে বা, ওই তো আছে। যেগুয়ে ফায়দা দের, ইগুনু এক টিপা লগে আল্লাহ, এক বাংলাদেশ না, 70 বাংলাদেশ, সারা দুনিয়া জ্বলি গেল। এই রাসূলুল্লাহর নূরের তাজাল্লি কন্ট্রোল করবার লাগি 70 পর্দা দিয়া নূরর তাজাল্লিরে আল্লায় কন্ট্রোল করিয়া জমিনো দিছইন। মানুষ ধারো যাইতো, মানষে চিনতো, মানষে কলমা পড়িতো, আল্লারে পাইতো। বুঝছো নি? এও আল্লারে ডাকি যায়। চাইর গুরু ফিরিস্তা আল্লায় রাখছইন। সকরাত আরম্ভ, আমি আটটাইয়া আনলিছি। এক গুরু আইয়া সালাম করিয়া কইবা, "ও আল্লার বন্দা, আল্লায় তুমার পানি পৌঁছাইবার লাগি আমরারে মুকরর করি রাখলা।" চাইর একজন ফিরিস্তা। আস্তা রুয়ে জমিন আমি ঘুরিয়া দেখছি, আর তুমার লাগি এক কাতরা পানিও ময়সর অইছে না, কইয়া সালাম করি বিদায়। দুই নম্বর জনে কইবা, সালাম করিয়া আইয়া, "ও আল্লার বন্দা, আল্লায়," ওই, আটাই দিয়া। আটাই। ও করিয়া, মা, ও কথার পাতে শেষ। তুমার রিজেক যে দিছলা আল্লায়, টাইম মতো ও রিজেকটা পৌঁছাইবার লাগি আমারে দিছলা। আইজ রুয়ে জমিন ঘুরিয়া তুমার লাগি এক লুকমা রিজেকও পাইছি না। ঘর ভরা, ফাতিল ভরা, ভাত সালাম আছে না, না, তার লাগি। তিন নম্বর জনে কইবা, তুমার শ্বাস প্রশ্বাসরে আমি চালানেওয়ালা আছলাম, আল্লায় দিছলা। এখন আর তুমার শ্বাস প্রশ্বাস চালাইবার আর কুনটা আমি পাইছি না, আমিও বিদায়। চাইর নম্বর জনে সালাম করিয়া কইবা, রে ভাই, তুমার যে একটা শ্বাস রইছে ভিতরে, ও শ্বাস বারনির বাদে তাজা শ্বাস আমি ঢুকানেওয়ালা আছলাম, আল্লায় দিছলা। ও শ্বাসটা যাওয়ার বাদে আর ঢুকানেওয়ালা নাই বাপ। ও আল্লার বন্দা, মালাকুল মউত। জবান তো রাসূলুল্লাহরে আল্লায় পাঠাইলা মালাকুল মউত। রাসূলুল্লায় ফরমাইলা, "ইখতিলাত দিও না, হে জিবরিল, আমার উম্মতর মউতর টাইমে কিতা অইবো ব্যবস্থা আল্লায় করবা, অখান আমারে জানাও, এর বাদে আমার রুহ কবজ করিও।" লম্বা করো না, জিবরিলে আমিন আইয়া কইলা, "ইয়া আল্লাহ, ইয়া রাসূলুল্লাহ, আল্লায় কইছইন আপনার কুনু উম্মত মারা যাওয়ার 1 বছর আগে তওবা করিলায়, তে তার গুনাহ মাফ।" হুজুরে ফরমাইলা, "না, অইছে না। আমার উম্মতে তওবা করি 1 বছর টিকিয়া রইতে পারতো নায়। যাও।" জিবরিলে আমিন যাইতে যাইতে শেষে আইয়া কইলা, "1 সপ্তাহ।" কইলা, "না, এ জিবরিল, 1 সপ্তাহ 15 দিন, মাস দিন পর্যন্ত আমার কুনু উম্মতর জবান বন্ধ রইবো, তে তওবা করবো কিলা? যাও।" শেষে কইলা, "ইয়া রাসূলুল্লাহ, আপনার পরেশানি আপনার উম্মতর লাগি দেখি আল্লায় বড় দুখ লাগছে। কইছইন, যে ব্যক্তিয়ে মরবার সময় মুখ দি না মাতিয়া তার দমলগে শেষ দমটা বারইতে আল্লাহ অউ দমলগে দিশায় খিয়াল অই যায় গিয়া, তার জীবনর সব গুনাহ আল্লায় মাফ করি দিবা।" এই জিকিরর মূল ফল অইলো আমরা যাইতে আগে হিকিতাম, হিকিয়া ইমান লইয়া যাইতাম। আগে মেস্তরির লগে গিয়া মুসলা মাড়াই কইন্যারি জুগালিয়ে না, পয়লাউ গিয়া মেস্তরি যায়। অতা হিকি হিকি কেনে ডাকিতায়, জিকির করতায়। ছোট ছোট বাইচ্চাইন্তরে হাতার হিকাইন, কলার খাড়ি কাটিয়া পানিত নিয়া বড় একজন বাইয়া গিয়া গিয়া নাকে মুখে পানি হামাইয়া খাইয়া সাঁতার হিকে। বুলে, "ভাই, ছোট বাইচ্চাগুরে অত কষ্ট কিতা লাগি দেয়?" বুলে, "ইগু ডুবিয়া মরবার লাগি বাঁচার কথা তার।" এই অউ জিকির করতায় কেনে, দমলগে আল্লার নাম লইতায় কেনে, জিকির করি করি যে সময় বিপদর ঘাটো পড়বায়, জবান বন্ধ অইযিবো, শ্বাস জারি রইবো, অউ সময় তুমার আল্লার নামটা জারি শ্বাসর লগে অইবো, আর তুমি কামিয়াব অইযিবা। আর আমি ইবায় যাইয়েন না, ঠান্ডার দিন, আপনারার তকলিফ অর, লিও না। তবে আল্লার হবিবর শানো বেয়াদবি করি কেউ বাঁচতে পারতো নায়, ইমান লইয়া যাইতে পারতো নায়, বুঝছো নি? এর মাঝে দুইটা কথা। হুজুরে ফরমাইন, দুই ব্যক্তির দোয়া কবুল নায়, আমল কবুল নায়, মুনাজাত কবুল নায়। এক ব্যক্তি অইলো যে কুনু ইবাদত করতে করিয়া বাদে শেষে আমি নবীর উপরে দুরুদ বেজে না, এর দোয়া আসমান জমিনর মাঝখানো হাওয়ার উপরে লটকাইল থাকে, আল্লায় সওয়াবও দেইন না, আর ই ইবাদতরে আল্লায় কবুল করইন না। আর 2 নম্বর নমক হারাম, যে দোয়া করবার সময় তার মা বাপর লাগি দোয়া করে না, এর দোয়া কবুল নায়, লটকাইল থাকে। ইটা খুব খারাপ লাগে। তাই নি? আল্লায় আমরারে তানে ডাকার তৌফিক দেউক্কা। দুনিয়াত থাকতেও দেউক্কা, সকরাতর মুসিবতও দেউক্কা। ভাইরে কইবায়, আমার ফুয়া আছে, আলিমও আছে, মুহাদ্দিসও আছে, আফিন নাইলে মাসর আওলাদ। কিন্তু যে সময় আইয়া মালাকুল মউতে জানটা লইয়া যাইবা, রাসূলুল্লাহ ফরমাইন, "জলদি আর চউখ দাবি দেও, জলদি জলদি চউখ দাবি দেও।" বলে, "ইয়া রাসূলুল্লাহ, চউখ দাবতাম কেনে?" বলে, "এই সময় বড় বেফানাই মানষর আয়, ফিরিস্তায় রুহ লইয়া যাইরা, আর চউখর পানি ছাড়িতরা, আর মইয়িতে কইতরা, 'ভাই অকল রে, আমার চউখগু থামিও না, আমার চউখগু বন্ধ করিও না, আমার জীবনের শেষ বেলা আমার আওলাদ বুঝলে বেফানা অইয়া কান্দিতরা, আমি একবার যা আমার আওলাদরে দেখি দেখি যাই।'" অউ সময় আওলাদ, যদি এই আওলাদে মা বাপরে কিতা করবো, দমটা ডুবার বাদেউ অউ নিজর আওলাদে আপনার কাপড়খান খুলিয়া নেয়, আর কেউ নেয় নি। কোন বিচারে? এমনকি লুঙ্গিখান পর্যন্ত খুলিয়া নেয় নিজর আওলাদে। ফুড়িন্তে মার গয়না সোনা সারা নিবোগি। আমার কে আছে? একমাত্র আমার আল্লাহ আর আল্লাহর হবিবে সাহায্য করতা। অউ দমর জিকিরটা করতে লা ইলাহা ইল্লাল্লাহ কইতে ডাইনেদি খেয়াল, লা ইলাহা কইতে, আর বাউয়েদি কলবর দিকে ইল্লাল্লাহ, শান্তি পাবে। আল্লাহ, আমিন। اللهم صل على سيدنا محمد صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. آمين. الله. يا أرحم الراحمين، يا أرحم الراحمين، يا غفار الذنوب، يا غفار الذنوب، يا ستار العيوب، يا ستار العيوب. اللهم استرنا بسترك الجميل. اللهم إني أسألك العفو والعافية في الدين والدنيا والآخرة. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا سديته، ولا عيبا إلا سترته، ولا مريضا إلا شافيته وعافيته. ইয়া আল্লাহ, যত বিমারি অকলর নাম কইলা, আর যেতার নাম জানি না আমরা বিমারে মুবতলা, তুমার রহমান রহিম নামর দয়া দি তুমার কুদরতি শিফা দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, তুমার ইলমো তারার হায়াত থাকে যদি শিফান কামিলান, শিফান আজিলান, শিফান দাইমান, শিফান কাইমান করিয়া দেও, ইয়া আল্লাহ। اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات. ইয়া আল্লাহ, ইনো বউত জাত আশা আগুন লইয়া তুমার বন্দা বান্দি অকলে ভিক্ষার হাত তুলা মারছে। তুমার হাবিবর হাজি বাইরে যত আফাত বলিয়াত দুনিয়াবি উখরবি আছে, তামাম থাকি আমরারে, আমরার বিবি বাচ্চা বাচ্চিনরে দেশে বিদেশে তুমি রক্ষা করো ইয়া আল্লাহ। وتقضي لنا بها جميع الحاجات. আমরার তামামর নেক দিলি আরজুরে কবুল ফরমাও আর পুরা করি দেও ইয়া আল্লাহ। وتطهرنا بها من جميع السيئات. আল্লাহ। জীবনর গুনার দাস্তান মিটাইয়া দেও। ইয়া আল্লাহ, আবু লহবর মতো মানষে তুমার হাবিব জানছে না। ভাতিজার পয়দাইশর খবর হুনিয়া খুশি মনে আনিয়া বান্দি আজাদ করি দেয়। বুখারী শরীফর শরাহ আল্লামা কাস্তালানী রহমতুল্লাহ আলাইহি লেখেন, যে ব্যক্তির ধিক্কারো একটা কোরআন শরীফর সূরা তুমি নাজিল করি দিছো, মউতর পরে তানে উসমান রাদিয়াল্লাহু তাআলা আনহু, আব্বাস রাদিয়াল্লাহু তাআলা আনহু খাবে দেখিয়া কইন, "আবু লাহাব, তুমার অবস্থা কিতা?" তাইন কইন, "ভাই আব্বাস, আমার আযাবর কুনু সীমা নাই। কিন্তু ও আব্বাস, আমার ভাতিজা মুহাম্মদুর রাসূলুল্লাহ যেই দিন পয়দা অইছিলা জমিনো, ভাতিজার খুশি সংবাদ পাইয়া আমি খুশি মনে বান্দি আজাদ করি দিছলাম। সোমবার কোন দিন আছিল, এতে প্রত্যেক সোমবারে আমার দুজখর আযাব পাতলা অইয়া দুইটা আঙ্গুল তুলা মারি আজাদ করলাম। প্রত্যেক সোমবারে দুই আঙ্গুলির মাঝখান থাকি ঠান্ডা পানি বারয়। আর আমি চুষি চুষি খাই, আর আমার আযাব পাতলা অয়।" আল্লামা কাস্তালানী লেখইন, অত বড় এক কাফিররে যদি ভাতিজার সংবাদর খুশিত খুশি অইলা, তানে আল্লায় অতখান আযাব দেয়। এক মুসলমানে বা এক মুমিনে তুমার হাবিবর মিলাদ শরীফ পড়লে কি জাযা পাইন, ওই আল্লায় বেহেশত দান করবো। ইয়া আল্লাহ, যে উসিলায় তুমার বান্দা হাজি, ইয়া আল্লাহ, দুইজনর মাঝে এক ভাই গেছইন, তান আওলাদে মহফিল করছইন, তুমার হাবিবর খুশির মহফিল, তুমার মহফিল। ই মজলিসর তামামটা কবুল ফরমাও আর সওয়াব দিয়া জান্নাতে ফিরদাউস নসিব করি দেও কবরে। আয় আল্লাহ, আমরারে মাফ করো, আমরার মা বাপরে মাফ করি দেও, আমরার বিবি বাচ্চাইনরে মাফ করি দেও। ইয়া আল্লাহ, জঙ্গলর হরিণীয়ে বাচ্চাইনরে খাওয়াইবার লাগি তুমার হাবিবরে জামিন দিয়া গলার ফাঁসি ঝুলাইছে। ও আল্লাহ, তুমার দুইও বন্দানু লগে তুমার হাবিবর গেছে বিলাপ অইয়া ধরি কান্দিছইন, ইয়া আল্লাহ। জনাব হাজী আতাউর রহমান সাবর চকুর পানি দি তান কবররে নূর দিয়া রোশন করি দেও। তামাম হাজিরিনে মজলিসর খাস দিলো কি আশা লইয়া হাত উঠাইছইন। ই মজলিস থাকি কুনু সাইলরে খালি আতে ফিরাইও না। ই মজলিস থাকি কুনু ভিখারির হাতরে খালি ফিরত করিও না। ইয়া আল্লাহ, সন্ধ্যাবেলা কুনু ভিখারি মুসাফির মানষর দরজাত গিয়া আশ্রয় চাইলে মানষে আশ্রয় দেয়। আরে আল্লাহ, তুমার অত বান্দা বান্দি অকলে বাড়ি ঘর ছাড়িয়া, ঘুম ছাড়িয়া, খানি ছাড়িয়া, ঠান্ডার মাঠে মাটিত গড়ি গড়ি আইয়া তুমার গেছে ভিক্ষার হাত উঠাইছইন, ইয়া আল্লাহ। ই মজলিস থাকি আমরা কুনু সাইলরে খালি ফিরত করি না। ই আতরাফর ই ওলি আল্লাহ অকলর গুরুস্থান অকলর উপরে রহমতর বারিশ। আয় আল্লাহ, তামাম সাহাবী, শহীদান, তামাম আম্বিয়া কেরাম, আহলে বয়ত, তামামর রুহর উপরে সব বুঝাই দেও। ই বাচ্চাগুনতে যে ই মহফিল করছইন, এর জরিয়ায় ও পরওয়ারদিগার, তারার দুনিয়া আখিরাতরে তুমি উজালা করি। ইটা জানো, মালো, ইমানো, হায়াতো, রিজেকো, দৌলতো, আওলাদো বরকত দান করো। ই আতরাফর হাজিরিনর উপরে, তামামর উপরে তুমি আমরার উপরে খুশ আর রাজি। আমরারে মাফ করি দিলাইলে, আমরার মা বাপরে মাফ করি দিলাইলে তুমার রহমত কমতো নায়। সাজা দিলেও তুমার কুনু লাভ অইতো নায় রে বাবা। ইয়া আল্লাহ, ভিখারি বেটিন্তে ভিক পাইবার লাগি বাইচ্চা কুলো লইয়া গিয়া, বাইচ্চার মুখেদি চাইয়া মাতরে খালি। মাবুদ, ইনো আমরার ময় মুরব্বি, ভাই বিরাদর, রুহানি, জিসমানি, বাইচ্চা কাইচ্চা লইয়া ভিখারি সাজিছি, আল্লাহ। রাইতকুর ভিখারি অকলরে তুমি খালি ফিরাইও না। শাহজালাল মুজাররদে ইয়ামনি 360 আউলিয়া রহিমাহুল্লাহ তাআলা আনহুর উপরে আল্লাহ রহমতর বারিশ বরসাও। কুতবুল আউলিয়া, সুলতানুল আউলিয়া, ফুলতলির সাব কিবলার মাজারর উপরে বারিশে রহমত দি সয়রাব করি দেও। দুনিয়াত তুমার বন্দার কদমর পিছে চালাইছো, হাশরর ময়দানো জুদা করিও না। আমরারে আওলাদ দিছো, লাখ লাখ শুকরিয়া, ইয়া আল্লাহ। আমরার আওলাদরে বাদ পথ থাকি, বাদ নিয়ত থাকি, বাদ কাম থাকি, বাদ মানষর লাগি থাকি, আল্লাহ ভিক্ষা চাইয়ার বাঁচাইয়া রাখি। ইয়া আল্লাহ, বিদেশর জমিনত বহু জাগাত বহুত মুসলমান বহু নমুনায় বিপদো আটকানো। আল্লাহ, ইতারে বিপদ থাকি মুক্ত দেও, ইয়া আল্লাহ। বিপদ দূর করি দেও, ইয়া আল্লাহ। আমরা বাইচ্চা বাইচ্চি একটা কোর্ট কাছারিত আটকি গেছি। ইয়া আল্লাহ, মা বাপরে খাওয়াইবার লাগি দেশ ছাড়িয়া। যদিও আমরার চউখর সামনে নাই, তুমার সামনে থাকি দূরই নাই। আল্লাহ, মানষর কোর্ট থাকি তুমার রহমতর কোর্টো দাখিল করিয়া আমরার ইতারে নাজাত দেও বিপদ থাকি, আল্লাহ। আমরার খানদানো নেককার মুমিন মুমিনাত অকল আল্লাহ তুমি দান করিও, ইয়া আল্লাহ। মউতর আগে বাউসে বাড়ি করে রাখিও। মউতর আগে সুন্নত তরিকায় ওযু করার টাইম দিও। মউতর আগে মকবুল তওবা করার টাইম দিও। মকবুল তওবা না করাইয়া আল্লাহ রুহ কবজ করাইও না, ইয়া আল্লাহ। ইয়া আল্লাহ, জাগন্তনের মুসিবতে তুমার হাবিবরে সামনে রাখিয়া ই মজলিসো আমি বড় গুনাহগার, তুমার নেককার বান্দা, আল্লাহ। আল্লাহ, আইজ আমরা কেউররে গুনার বুঝা দি ফিরত দিও না। আল্লাহ, তারার ই মজলিস খানরে কবুল ফরমাও, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আল্লাহ, ই মজলিস খানরে তুমি দাইম আর কায়েম রাখো। আমরারে, আমরার আওলাদরে বারবার হরমাইন শরীফাইনর মকবুল। আমরারে, আমরার আওলাদরে ভিখারি বানাইও না, খরচি বানাইও না, ইয়া আল্লাহ। মানষর পেটো বন্দি রাখিও না, ইয়া আল্লাহ। তুমার দরজা ছাড়া মানুষর দরজার মোহতাজ বানাইও না, ইয়া আল্লাহ। ইয়া আল্লাহ, সব সময় তুমি মাফিরে পছন্দ করো। অত বড় মজলিসো তুমার কাছে সারা ভিখারি অইয়া তুমি খালি ফিরাইতে তুমার রহমতে মানতো না। আমরার হায়াতো বরকত দেও আর মকবুল গুলামি করার তৌফিক দিও। وأفوض أمري إلى الله، إن الله بصير। আল্লাহ, তুমার হাওলা করি আমি যাইয়ার। এগু বাইচ্চা ইলিয়াস আহমদ বড় বিপদো। আল্লাহ, তুমি বাইচ্চাগুরে বিপদ থাকি উদ্ধার করিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, হঠাৎ মউত করিও না, রাস্তাঘাটে মউত করিও না, মুসাফির মউত করিও না, বিনা অজুয়ে মউত করিও না, ঘুমর ঘরো মউত করিও না, ঘুমর ঘরো মউত করিও না। جب مرو اللہ اللہ ہو میرے وردِ زباں، کلمۂ توحید میرے جان و دل سے ہو رواں، خاتمہ بخیر کر خیر الوریٰ کے واسطے، دے پناہ یا رب شہیدِ کربلا کے واسطے۔ আল্লাহ, তুমি কবুল ফরমাও, তুমার হাবিবরে খুশ করি দেও। ইয়া আল্লাহ, সৈয়দ আহমদ বেরলভী রহমতুল্লাহ আলাইহি লইয়া তামাম আউলিয়া কেরামর রুহরে পৌঁছাই দেও। শাহ আব্দুর রহিম দেহলভী রহমতুল্লাহ আলাইহি লেখি গেছইন যে এক বছর, প্রত্যেক বছর মিলাদ শরীফ সিন্নি করইন, এক বছর তান ঘরো কিচ্ছু নাই। মিলাদ শরীফ পড়াইয়া চানা বুনিয়া দুইটা একটা দানা করি মানষর আতো দিছে। এই চিন্তায় ঘুমায় না, পড়িয়াইরা। দেখইন তুমার হাবিবে তশরিফ আনিয়া কইতরা, "ও আব্দুর রহিম, তুমি যে আমার মিলাদ মাহফিল খুশি মনে করিয়া আমারে খুশ করছলায়, আর চানা বুনিয়া তুমি হাদিয়া তুহফা পাঠাইছলায়, এই দেখো মদিনা তৈয়বা তুমার চানা আমার আতো গিয়া পৌঁছি গেছে।" আল্লাহ, ই বাচ্চাইন্তর তামাম কারে খয়ররে তুমার হাবিবর দরবারো পৌঁছাই দেও। وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين. আসসালামু আলাইকুম। আমি একটা দাও।